เวลาที่รอคอยเบิดคืนก็มาฮอดแล้วล่ะ รอคอยเบิดคืนบ่แม่นรอหยังเด้ รอเลิกงานนี่ล่ะ โอ้ แนมเวลาแล้วแนมเวลาอีก บ่เลิกงานจักเทื่อ พอถึงเวลาเลิกงานว่าสิขับรถไปร้านกับข้าวกินนั่นล่ะ ว่าบ่เฮ็ดดอก มื้อนี้พากันเมื่อย ก็แนมเห็นป้ายบักทุเรียนว่าเขาขายโลละ 85 บาท ก็เลยแวะซื้อจักหน่วยหนึ่งซั้นดอกว่า คึดอยากพอดี มาขายถืกมื้อคัก คาดเขาสิได้เงินเนาะ คึดอยากมาสองสามมื้อแล้ว บ่มีร้านใดเปิดแต่เช้า มาพ้อร้านนี่ล่ะ ว่าสิบ่กินน่ะเด้ คันร้านนี้บ่มี ร้านนี้มามื้อสุดท้ายพอดี ก็เลยได้ซื้อไปจักหน่วยสองหน่วย ก่อนสิกินข้าวก็ซิมเบิ่งซะก่อน คุณภาพนี่ก็เกรดเอเลยแหละทุกคน แต่หน่วยสิบ่ค่อยงามปานใด กับข้าวหลังเลิกงานของผมมื้อนี้ก็พากันกินนี่ล่ะครับ นางก็กินผัดกะเพราปลาหมึก ส่วนผมก็กินก๋วยเตี๋ยวนี่ล่ะ กินง่ายๆ นี่ล่ะ เข้ากะดึกนี่สิบ่ค่อยกินข้าวปานใดนะผมนี่ มันเมื่อยมันล้า กับกะดึกนี่ผมก็กินหลายอย่างแฮง กินคู่เบรก บ่ว่าเบรกใดนี่กิน กิน มันเมื่อยเนาะ เฮ็ดงานแต่ละเบรกนี่กว่าสิได้เบรกนี่ก็เมื่อยหลายเติบ ก็กินตั่วเนาะ กินแล้วเช้ามาก็อิ่ม บ่ค่อยอยากข้าว มากินก๋วยจั๊บก๋วยเตี๋ยวนี่ล่ะ กินข้าวแล้วแล้วนางว่าสิเสริมสวยก่อนจักหน่อย ผมก็ว่า เออ เสริมสวยโลด เดี๋ยวสิกลับห้องไปทำความสะอาดห้องรอดอก ก็ให้นางเสริมสวยอยู่ร้าน ผมก็ได้กลับมาห้องนี่ล่ะครับ มาทำความสะอาดอยู่ห้องรอนาง ฮอดก็ล้างถ้วยล้างจาน ซักถุงทงถุงเท้านี่นะ ผมตั้งใจสิมาเฮ็ดอยู่แล้วนะ มันบ่ได้ซักหลายมื้อแล้ว เริ่มสิบ่มีใส่แล้วนั่นนะ ถ้าบ่ใกล้สิเบิดนี่ก็บ่เฮ็ดเด้ เฮ็ดก็ต้องเบิ่งเวลาไปนำล่ะครับ เพราะว่าไปเสริมสวยก็ใช้เวลาบ่โดนปานใด ผมนี่ก็ฟ้าวเฮ็ดฟ้าวหยังนั่นล่ะ ให้มันทันเวลากันนั่นนะ เฮ็ดเรียบร้อยแล้วก็มาตากให้มันแล้วตั่วครับ ตากแล้วแล้วนางก็โทรมาพอดีพอดีเหมือนนัดกันไว้เลยล่ะ นางว่าเฮ็ดเรียบร้อยแล้ว ก็แค่ไปสระผมซื่อๆ เวลามันน้อยนำ ก็ย้านหิวนอนว่าซั้น เฮ็ดโดนหลาย มื้อแลงก็สิไปเฮ็ดงานอีกอยู่ พอได้มีแฮงนั่นล่ะครับ เฮ็ดงานต่อ หาเงินมาได้ก็เฮ็ดแนวที่เจ้าของมักเจ้าของอยากเฮ็ดนี่ล่ะ พอได้เป็นความสุขให้เจ้าของมีแฮงเฮ็ดงานมื้อต่อไป